जय श्रीमन्नारायण नारायण नारायण, जय श्रीमन्नारायण नारायण नारायण। మిత్రులారా, ఉదయం మనం గమనించాం ఏ విధంగా అయితే ఈ సేంద్రియ వ్యవసాయం కూడా రసాయన వ్యవసాయం లాగానే భారతీయ ఆర్థిక వ్యవస్థను అలాగే ప్రకృతి వనరులను విచ్ఛిన్నం చేయడానికి పన్నబడినటువంటి ఒక విశ్వస్థాయి విస్తృతమైనటువంటి పన్నాగంలో ఒక భాగము అని గమనించి దాంట్లో ఈ రెండు అంశాలు వాటి వల్ల ఏ విధంగా కంపోస్ట్ మరియు వెర్మి కంపోస్ట్ వ్యవసాయ విధానాల వల్ల జరిగే నష్టాన్ని గురించి తెలుసుకున్నాము. We have seen that compost technology and vermi compost technology both are not Indian technology, are not Swadeshi technology, but 100% foreign technologies. So also all the governments who are believing Swadeshi, they are following Videshi. Why? I don't know. ఈ సేంద్రియ వ్యవసాయంలోని కంపోస్ట్ మరియు వెర్మి కంపోస్ట్ ఏవి కూడా స్వదేశీ వ్యవసాయ విధానాలు కాదు, పూర్తిగా విదేశీ వ్యవసాయ విధానాలు. అయినప్పటికీ ఎంతో మంది స్వదేశీయత పేరు మీద ప్రచారం చేసేటువంటి సంస్థలు కూడా దీన్ని స్వదేశీయతగా స్వదేశీ వ్యవసాయ విధానంగా భావిస్తూ ఉంటాయి. ఎందుకో అర్థం కాదు. బయోడైనమిక్ ఫార్మింగ్, హిందీమే ఉస్కో కైతే జైవ గతి విజ్ఞాన్, వాస్తవమే సింగ్ కా ఖాద్ హోతా హై. ఈ బయోడైనమిక్ వ్యవసాయ విధానం, దీంట్లో ఈ కొమ్ముకు సంబంధించినటువంటి ఎరువును ఉపయోగిస్తారు. బయోడైనమిక్ బేసికలీ ఇస్ నాట్ ఇండియన్ టెక్నాలజీ, ఇట్ కేమ్ ఫ్రమ్ న్యూజిలాండ్, ఇట్ ఈస్ 100% ఫారెన్ టెక్నాలజీ. అండ్ వాట్ ద కన్సెప్ట్ ఈస్ గివన్ ఈస్ టోటలీ అన్నాచురల్, అన్బిలీవబుల్ అండ్ అన్ప్రాక్టికల్. ఈ బయోడైనమిక్ వ్యవసాయ విధానం కూడా భారతీయ వ్యవసాయ విధానం కాదు, అది విదేశీ వ్యవసాయ విధానం. అది న్యూజిలాండ్లో అభివృద్ధి చేయబడింది. ఆ వ్యవసాయ విధానంలో అనుసరించే పద్ధతులన్నీ కూడా పూర్తిగా అసహజాలు, వ్యవహార విరుద్ధాలు. క్యాకైతే దేశీ గాయ కా ఏక్ సింగ్ లీజియే, take one horn of the local cow which is fallen on the surface of the soil. Bhumi par niche gira hua deshi gai ka ek singh lijiye, insert the fresh cow dung inside the horn. Us singh mein deshi gai ka taza gobar bhariye aur dip it into a heap of the cow dung manure for 6 months. उसको गोबर के खाद में 6 महीने तक गाड़ दीजिए. 6 महीने के बाद निकाल दीजिए. आफ्टर 6 मंथ यू हैव टू गेट अप
you will get 35 gram black color powder, that is called culture powder. उसमें से आपको 35 ग्राम काले रंग की पाउडर मिलेगी जिसको वो कल्चर पाउडर कहते हैं. ये बायोडायनामिक पद्धतिलो సహజంగా నేలమీదకి నేలమీద పడినటువంటి ఒక ఆవు కొమ్మును తీసుకుని దానిలో తాజా ఆవు పేడను ఉంచి ఆ పేడ ఎరువులో దానిని కప్పిపెట్టి ఉంచితే 6 నెలల తరువాత దానిలో ఒక నల్లటి పొడి తయారవుతుంది. ఆ పొడిని సంవర్ధకంగా ఉపయోగించాలి అంటారు. దెన్ దే క్లెయిమ్ దట్ mix this 35 gram powder with the 20 cartons of the FIM and broadcast under 1 acre surface of the soil, you will get the best result. Wo kya kehte hain ye 35 gram powder 20 balgadi gobar khad mein milaiye aur 1 acre bhumi par chhidak dijiye, aapko bahut achhi upaj milegi. Ila 35 గ్రాముల నల్లటి పొడి ఏదైతే వస్తుందో దీనిని 20 బళ్ళ పేడ ఎరువులో కలిపి మీరు దానిని చల్లినట్లయితే పొలం మీద మీరు చక్కటి ఫలితాలు సాధించగలరు అని చెబుతారు. అబ్ ఏక్ ఎకర్ కి లే ఏక్ దేశీ గాయ కా సింగ్ చాయే జో నీచే గిరా హువా. వి వాంట్ వన్ ఫాలన్ హాగ్ ఆఫ్ లోకల్ కౌ ఫర్ 1 acre. Suppose anybody has listened the workshop and he has arranged the meeting in the village, all the villager farmers decided to start this technology throughout the village, and that village is having 2000 acre land, that means they want 2000 horns. Agar kisi kisan ne ye sun liya, apne gaon mein chala gaya, gaon mein kisano ki ek baithak li और पूरे गांव ने निश्चय कर दिया कि हमें बायोडाइनामिक में खेती करनी है, 1 acre के लिए 1 सींग, 2000 acre के लिए 2000 सींग चाहिए, तो फिर पूरे देश में ढूंढने लगेंगे, एक भी सींग उनको नहीं मिलेगा और फिर कहेंगे कि भाई सींग तो नहीं मिलता है, अब क्या करें. जो प्रमोटर है बायोडाइनामिक का वो कहेगा कोई आवश्यकता नहीं, 500 रुपये दीजिए और एक कुपी निकालेगा. प्रिपरेशन एज 501, प्रिपरेशन एच 502. वो कुपी देगा आपको और बताएगा कि 20 बैलगाड़ी गोबर खाद में मिलाइए और छिड़क दीजिए, आपका कल्याण हो जाएगा. पहला कल्याण तो आपका हो गया कि 500 रुपये की जेब कट गई, और दूसरा कल्याण उसका हो गया कि उसके जेब में वो चली गई. कल्याण किसान को नहीं होगा, कल्याण उसका होगा. मैंने इस पर प्रयोग किए, आई हैव टेकन द ट्रायल्स. 1 acre में 20 बैलगाड़ी गोबर का खाद डाला, 1 acre में वो 20 बैलगाड़ी गोबर में खाद में वो 25 ग्राम मिल्क मिलाकर डाला, सटे हुए खेत पे कुछ परिणाम नहीं हुआ, वहां भी 12 क्विंटल गेहूं निकला, यहां भी 12 क्विंटल गेहूं निकला, समान निकला, 1 ग्राम भी कम ज्यादा नहीं. ये जो परिणाम है वो 35 ग्राम का नहीं है, वो परिणाम 20 बैलगाड़ी गोबर का था. ఇలా 1 ఎకరానికి 1 ఆవు కొమ్ము కావలసి ఉంటుంది ఈ బయోడైనమిక్ పద్ధతిలో. ఎవరైనా ఈ బయోడైనమిక్ కి సంబంధించినటువంటి శిబిరాన్ని విని ఆ రైతు వాళ్ళ ఊరికి వెళ్ళి ఆ మిగిలిన రైతులందరూ ఆ ఊర్లో ఉన్న రైతులందరూ కూడా ఈ బయోడైనమిక్ పద్ధతిని అనుసరించాలనుకుంటే ఆ ఊర్లో 2000 ఎకరాల సాగు భూమి ఉంటే వాళ్లకు 2000 ఆవుల కొమ్ములు, సహజంగా పడినటువంటి ఆవుల కొమ్ములు అవసరమవుతాయి. దేశమంతా వెతికి చూసినా కూడా అంత సంఖ్యలో ఆవుల కొమ్ములు దొరకవు. మరి ఇప్పుడు ఏం చేయమంటారు అని మనం వెళ్ళి ఆ బయోడైనమిక్ ప్రచారకర్తను అడిగితే ఆయన ఓ ప్రత్యేకమైనటువంటి 2 రకాల 25 గ్రాముల పదార్థాన్ని ఇస్తాడు, వీటిని ఆ 20 బళ్ళ పేడలో పేడ ఎరువులో మీరు కలిపినట్లయితే అద్భుతమైన ఫలితాలు ఇస్తాయి అని చెప్పేసి అంటాడు. నిజానికి అదే విధమైన ప్రయోగం ఆ 25 గ్రాముల పొడిని ఒక 20 బండ్ల పేడ ఎరువులో కలిపి ఒకచోట
అది కలపకుండా మరొక చోట నేను ప్రయోగాలు ప్రత్యక్షంగా చేసి చూడటం జరిగింది. ఫలితంలో ఏ తేడా లేదు. కాబట్టి ఈ 25 గ్రాముల పొడి ఏదైతే వాళ్ళు బయోడైనమిక్ పేరుతో ఇస్తున్నారో దాని ప్రభావం ఏమీ లేదు. ఆ ప్రభావం అంతా కూడా కేవలం పేడ ఎరువుది మాత్రమే. బయోడైనమిక్ ఖేతికే మాధ్యమసే కిసానోకు లూటా జా రహా హై, కిసానోకు శోషణ కియా జా రహా హై. యే ఏక్ వ్యవస్థ హై జిస్కా నామ హై శోషణకారీ వ్యవస్థ. ఇన్సే హమే బచనా చాహియే. ఇలా బయోడైనమిక్ అన్న పేరుతో కేవలం రైతులని దోపిడీ చేయడం మాత్రమే జరుగుతూ ఉంది. దీనికి కారణం కూడా ఆ విశ్వవ్యాప్తమైనటువంటి దోపిడీ వ్యవస్థయే. ద ఆర్గానిక్ ఫార్మింగ్ సిస్టమ్ ఈజ్ హ్యావింగ్ ద ఫోర్త్ టెక్నిక్ దట్ ఈస్ కాల్డ్ ఈఎం సొల్యూషన్. దిస్ ఈఎం సొల్యూషన్ టెక్నిక్ ఇస్ నాట్ డివైస్డ్ ఇన్ ఇండియా. ఇట్ డెవలప్ ఇన్ Japan. It is Japanese technology, so it is not a Swadeshi technology, it is Videshi technology. ye jo em solution hai ye bhartiya tantra vidyan nahi hai, ye tantra Japan mein vikasit hua hai. Iska matlab hai Swadeshi nahi hai, Videshi hai, bahut mehangi hai, ek vyavastha hai lutne ki. Inke piche bhi nahi lagna chahiye, isse koi upaj mein badal nahi milta, upaj ghatti rehti hai. Alage ఈ ఆర్గానిక్ సేంద్రీయ వ్యవసాయంలో ఉన్నటువంటి నాలుగవ ప్రక్రియ ఈఎం సొల్యూషన్. ఇది కూడా భారతదేశంలో పెంపొందించబడినది కాదు, ఇది జపాన్కు సంబంధించినటువంటి, జపాన్లో అభివృద్ధి చేయబడినటువంటి వ్యవసాయ విజ్ఞానం. దీనిలో కూడా ఈ పొలంలో దిగుబడి పెరగడం అంటూ ఏమీ జరగదు, రాను దిగుబడి తగ్గుతుంది. దీనివల్ల కూడా కేవలం రైతులు నష్టపోవడమే జరుగుతుంది. The fifth technique of organic farming is garbage enzyme. Garbage enzyme is not Indian technology, it is not a Swadeshi technology. It is 100% Chinese technology, came from China. And total concept is totally wrong, unnatural, because they are promoting to spray the liquor on the standing crop. నషా దారు షరాబ్. అలాగే ఇక సేంద్రీయ వ్యవసాయంలో ఐదవ పద్ధతి అయినటువంటి గార్బేజ్ ఎంజైమ్ కూడా భారతీయ వ్యవసాయ విధానం కాదు, అది కూడా విదేశీ వ్యవసాయ విధానం. దాన్ని అభివృద్ధి చేసింది చైనాలో. అది కూడా ఒక తప్పుడు అసహజమైనటువంటి వ్యవసాయ విధానం. ఎందుకంటే అందులో ఎదిగిన పంట పైన, పెరిగిన పంట పైన ఈ ఒక మందు, మత్తు మందు చల్లడం జరుగుతుంది. గార్బేజ్ ఎంజైమ్ ఏక్ షరాబ్ హై, ఇట్ ఇస్ ఎ వైన్ ప్రిపేర్ ఫ్రమ్ ద ఫ్రూట్స్. ఫలం కో సడా కర్ ఏక్ షరాబ్ బనాయే జాతే హై, జిస్మే అల్కోహల్ హై. ఆర్ ఫస్లో పర్ చిడక్ని బాత్ కీ జాతే హై. చైనా మే ఇస్కా వికాస్ హువా. చైనా మే మాలూమ్ పడా కి ఫసలో పర్ చిడక్నే సే కుచ్ బీమారియా దూర్ హోతీ హై. వాస్తవ మే జీవాణు చిడక్నే సే బీమారీ ఆతీ హీ నహీ, ఇస్కీ కోయి ఆవశ్యక్తా నహీ హై. దూసరీ బాత్, షరాబ్ కి లత్ ఫసలో కో లగానా యే మహాపాప్ హై. ఫసల్ భీ ఉస్కీ ఆదీ హో జాయేంగీ తో బహుత్ బడీ సమస్య ఖడీ హో జాయేగీ. జో ఆధ్యాత్మిక లోగ్ హై యహాన్ కే, జో ఖుద్ కో ఇస్ తరహ లోగోకు ఫసాతే, కిసానోకు గుమరాహ కర్ రహే అప్నే విధికే బారే మే, యే గలత్ హై, యే నహీ హోనా చాహియే. గార్బేజ్ ఎంజైమ్ సే కుచ్ హల్ నహీ నికల్నే వాలా, బహుత్ ఖతర్నాక్ టెక్నాలజీ హై. ఈ గార్బేజ్ ఎంజైమ్ పద్ధతిలో నిజానికి ఏ ద్రవం అయితే పంటలపై చల్లబడుతూ ఉందో అది ఒక మద్యం, అదొక మత్తు మందు. పళ్ళను కుళ్ళబెట్టి పులియబెట్టి దానితో తయారైనటువంటి ఒక రకమైనటువంటి సారాయి వంటి మందు. దానిలో ఆల్కహాల్ ఉంటుంది. దీనిని పొలం మీద చల్లడం వల్ల కొన్ని వ్యాధులు, కొన్ని చీడలు దానికి రావు అని చెప్పి చెబుతూ ఉంటారు. నిజానికి
దానికి బదులుగా జీవామృతం కొన్ని చీడలు తగ్గుతాయని చెబుతుంటారు. కానీ జీవామృతాన్ని చల్లినట్లయితే నిజానికి ఎటువంటి చీడలు తెగుళ్ళు కూడా పొలానికి సోకనే సోకవు. మరొక ముఖ్య విషయం, ఈ మొక్కలకు ఈ విధమైనటువంటి మత్తు మందుని అలవాటు చేయడం, వ్యసనంగా చేయడం అనేటువంటిది ఒక ఆధ్యాత్మికమైనటువంటి రైతు ఎవరూ కూడా ప్రోత్సహించదగ్గది కాదు. ఎందుకంటే మొక్క ఒకసారి దానికి అలవాటు పడిందంటే, ఆ మత్తు మందుకి దానికి బానిసైందంటే, దాని తరువాత మన పొలం దానికి అలవాటు పడితే ఎన్నో నష్టాలు ఎదుర్కోవాల్సి వస్తుంది. కాబట్టి ఈ వ్యవసాయ విధానం కూడా మనం అనుసరించదగ్గది కాదు. ఏ తో హమ్నే సేంద్రీయ వ్యవసాయం కే బారే మే సబ్ కుచ్ జాన్ లియా హై. ఏక్ తీసరీ సిస్టమ్ ఆ గయి హై, వైదిక్ ఫార్మింగ్, వైదిక్ కృషి. హమారే దేశ్ కే అచ్చే లోగ్ జో స్వదేశీ మే రుచి రఖతే థే, ఉన్హోనే సోచా कि भाई ये रासायनिक कृषि तो विदेशी है और जैविक कृषि भी अब लग रहा है कि विदेशी है, तो फिर हमारी कृषि क्यों ना हो, हमारे देश की टेक्नोलॉजी क्यों ना हो. तो इसलिए उन्होंने जो पुरातन ग्रंथ थे वृक्षायुर्वेद जैसे, उनका अध्ययन किया और अध्ययन के बाद उनको कुछ क्लू मिल गए और उनके ऊपर उन्होंने थोड़ा अनुसंधान किया और एक तकनीक विकसित किया जिसका नाम है वैदिक फार्मिंग. सम पीपल फ्रॉम इंडिया वी वर बिलीविंग इन द स्वदेशी, दे वर राष्ट्रवादी नेशनलिस्ट, दे थॉट दैट द केमिकल फार्मिंग एंड ऑर्गेनिक फार्मिंग इज नॉट इंडियन टेक्नोलॉजी, सो इट इज अवर ड्यूटी टू फाइंड आउट गिव द सोल्यूशन अनादर rather than chemical and organic, our own technology. Then they studied well the old granthas, just like Rukshaveda, Rushi Sahita and all other. They found some clues and they started to search work, research work, and after research work, they established one system they called Vedic farming, Panchagavya, Dashagavya, అగ్నిహోత్ర ఆర్ ద టెక్నిక్స్ అండర్ దిస్ టెక్నాలజీ. ఇక మన దేశంలో ఉన్న కొందరు జాతీయవాదులు వారు ఈ రసాయన వ్యవసాయ విధానం మన దేశానికి చెందినది కాదని, అలాగే సేంద్రీయ వ్యవసాయ విధానం కూడా మన దేశానికి చెందినది కాదని తెలుస్తూ ఉందని గుర్తించి, వ్యవసాయ విధానం మన దేశంలో పూర్తిగా స్వదేశీయమైనటువంటిది అయి ఉండాలన్న భావనతో వారు పురాతన గ్రంథాలు కొన్నింటిని, కృషి సంహిత, వృక్షాయుర్వేదం ఇటువంటి కొన్ని పురాతన గ్రంథాలని శోధించి పరిశోధించి ఒక పూర్తిగా స్వదేశీయమైనటువంటి వ్యవసాయ విధానం అన్న పేరుతో ఒక వ్యవసాయ విధానాన్ని అమల్లోకి తెచ్చారు. అదే వైదిక వ్యవసాయం. ఇందులో పంచగవ్య, దశగవ్య, అగ్నిహోత్ర మొదలైన వాటిని ఉపయోగించడం జరుగుతుంది. పంచగవ్య మే దేశీ గాయ కా గోబర్, గోమూత్ర, దూధ్, దహీ ఔర్ దేశీ గాయ కా ఘీ ఉపయోగ మే లాయా జాతా హై. అబ్ బాత్ యే హై కి దేశీ గాయ కహాం హై, గోశాలాయే ఛోడ్కర్ దేశీ గాయ కి సంఖ్యా లగ్భగ్ నహీ కే బరాబర్ హై. 8 करोड़ देशी गाय बची है. अगर एक छोटे बच्चों को एक दिन में 122 मिली देशी गाय का दूध हम पिलाते हैं तो बच्चा स्वस्थ होता है. आज हमारे बच्चे कुपोषित है, 49% बच्चों को मां का दूध भी नहीं मिलता ठीक से, देशी गाय का दूध कहां मिलेगा. इसका मतलब है अगर बच्चों को 122 मिली दूध देना है और 24 मिली दूध मिलता है, वो भी शहरों में, देहातों में नहीं मिलता. शहरों में जो दूध मिलता है वो पैकेट का दूध होता है, ये दूध है
या कोई और है, ये तो भगवान को मालूम नहीं है। इसका मतलब है बच्चे कुपोषित है। अब सवाल पैदा होता है, मानवता क्या है? जो कुपोषित बच्चे हैं उनको दूध पिलाना है या अग्नि में डालना है? कुपोषित बच्चों को दूध पिलाना है देशी गाय का या जमीन में डालना है, भूमि में डालना है? इसकी भी एक आवश्यकता है समीक्षा करने की। मुझे लगता है कि जो बच्चों को दूध पिलाना है वो अगर भूमि में बर्बाद करते हैं, ये मानवता नहीं है और ये ह्यूमैनिटी भी नहीं है। इट इज नॉट ए ह्यूमन राइट, आई थिंक दैट इट इज ए सोशल, इट इज नॉट ए सोशल कमिटमेंट, ये सामाजिक गुनाह है, ये सामाजिक गुनाह है। सो ये नहीं होना चाहिए। वैदिक व्यवसाय పంచగవ్యంలను ఉపయోగించి చేసేటువంటి వ్యవసాయంలో గోవు ఇచ్చేటువంటి ఐదు పదార్థాలు ఏవైతే ఉంటాయో పంచగవ్యములు, పాలు, పెరుగు, మూత్రము, పేడ, నెయ్యి, వీటిని ఉపయోగించి వ్యవసాయం చేయడం జరుగుతుంది. అయితే ఒక శిశువు ఆరోగ్యంగా ఉండాలి అంటే తనకి రోజుకి 122 మిల్లీలీటర్ల ఆవు పాలు కావాలి. ప్రస్తుతం మన దేశంలో 8 కోట్ల ఆవులు మాత్రమే ఉన్నాయి. ఇక పిల్లలందరికీ కూడా ఈ ఆవు పాలు లభించడం లేదు. వాళ్ళందరికీ కూడా కలుషితమైనటువంటి ఆహారంతో వాళ్ళు రోగగ్రస్తులవుతూ ఉన్నారు. గ్రామాల్లో అసలు పాలే లభించడం లేదు. నగరాల్లో లభిస్తున్నవి కూడా ప్యాకెట్లలో ఏవైతే లభిస్తున్నాయో అవి పాల మరేమిటా అన్నటువంటిది మనకే అర్థం కానటువంటి విచిత్రమైన పరిస్థితి ఉంది. ఇలా ఒక ప్రక్కన మనుషులకు ఆవు పాలు వాళ్ళ ఆరోగ్యానికి అవసరమైనటువంటి స్థితిలో మనము ఈ ఆవు ఇచ్చేటువంటి పాలు, నెయ్యి వంటి పదార్థాలను మనము నేలలో వేయడం అనేటువంటిది ఎంతవరకు సమంజసం అని మనం ఆలోచించాలి. ఇది ఒక సామాజికమైనటువంటి బాధ్యతాయుతమైన ప్రవర్తన అనిపించుకోదు. ఒక ప్రక్కన మనుషులకు అవసరమైనటువంటి పదార్థాలని, ఏవి లేక మనుషులు రోగగ్రస్తులవుతున్నారో వాటిని మరోవైపు మనం నేలలో వ్యర్థంగా పోయడం అనేటువంటిది సామాజిక బాధ్యత అనిపించుకోదు. ఇట్ ఈస్ వెరీ ఎసెన్షియల్ టు ఫైండ్ అవుట్ ద ప్రయారిటీ. ఇట్ ఈస్ అవర్ డ్యూటీ టు గివ్ ద ప్రయారిటీ టు ఫీడ్ ద ఎంటైర్ దేశీ కౌ, లోకల్ కౌ మిల్క్ to feeding calf and to feeding child, not to utilize in the soil. And thereafter, if anybody is utilizing as a panchagavya in the soil, I think that it is not a humanism, it is a social crime. It is not to be done, it is not to be happened in India. I think that there should be a great debate in entire country. What is to be done about this technology that is called panchagavya technology? కాబట్టి ఈ రెండింటిలో ఏది ముఖ్యమో, దేనికి ఎక్కువ ప్రాధాన్యతనివ్వాలి అనే విషయాన్ని మనం గమనించాలి. ఆవు ఇచ్చే పాలు మొదట దూడకు వెళ్ళాలి, ఆ తర్వాత ఏమైనా మిగిలితే అవి మనుషులకు లభించాలి. వాటి అవసరం, వాటి మీద మొదటి హక్కు మొదట దూడలకు, ఆ తర్వాత మనుషులకు. అటువంటి అరుదుగా లభిస్తున్నటువంటి ఆవు పాలను మనము వ్యవసాయం పేరుతో ఇలా నేలలో పోయడం అనేటువంటిది అది వ్యర్థం అనిపించుకుంటుంది. అది ఒక రకంగా మానవత్వం అనుమతించదగ్గటువంటి పని అనిపించుకోదు. The local cow
is not manufactured by human being. It is the product which is manufactured by the God. Because the God has sent the local cow first and then sent the human being on the earth. देशी गाय मानव ने विकसित नहीं की, ये भगवान की देन है. भगवान ने पहले देशी गाय को पृथ्वी पर भेजा, बाद में मानव को भेजा. इसका मतलब है भगवान की इसके पीछे कुछ नीति है, एक कुछ हिस्सा है. ये देशी आवनो सृष्टिंचिनदि मनिषि कादु. దేశీ ఆవును సృష్టించినది సాక్షాత్తు భగవంతుడే. భగవంతుడు ఈ దేశీ ఆవును ముందుగా సృష్టిలోకి పంపి ఆ తర్వాత మనిషిని సృష్టించాడు. కాబట్టి భగవంతుడు ఇలా చేయడంలో ఏదో నిగూఢమైనటువంటి ఉద్దేశం ఉంది. దేశీ గాయ ఖడియే, దేశీ గాయ కా గోబర్ జబ్ నీచే గిర్తా హై తో భూమి పర్ గిర్తా హై. क्यों? क्योंकि भूमि का अधिकार. जब देशी गाय का गोबर भूमि में जाएगा, एक ग्राम गोबर में 300 करोड़ जीवाणु भूमि में जाएंगे. भूमि सजीव बनेगी, ह्यूमस बनेगा, भूमि फर्टाइल बनेगी, उर्वरा बनेगी, हमें खाने को मिलेगा. इसके लिए भगवान की इच्छा है कि देशी गाय का गोबर भूमि में ही जाना चाहिए, किसी अन्य उपयोग में नहीं जाना चाहिए. It is the desire of the God to utilize entire cow dung, not for the industrial purpose, to utilize only for the soil purpose. మరి ఈ దేశీ ఆవు సృష్టి వెనుక భగవంతుడి ఉద్దేశం ఏమిటి అన్నది మనం అర్థం చేసుకోవడానికి ప్రయత్నిస్తే, ఒక నిలబడి ఉన్న దేశీ ఆవు పేడ వేస్తే అది నేరుగా నేలపై పడుతుంది. దీనిలో అంతరార్థం, పేడపై ఏ పేడలో అయితే ఒక గ్రాము పేడలో 300 కోట్ల వరకు భూమిని సారవంతం చేసేటువంటి ఆ సూక్ష్మజీవులు ఉంటాయో, ఆ పేడపై పూర్తి అధికారం నేలదే. ఆ పేడ పూర్తిగా నేలకు చెందినది, దానిని నేలకు అందించినప్పుడే నేల సారవంతమవుతుంది, తద్వారా మనకు పౌష్టికమైనటువంటి ఆహారాన్ని అది ఉత్పత్తి చేయగలుగుతుంది. साथियों, अगर ये भगवान की इच्छा है, इफ इट इज द डिजायर ऑफ द गॉड, तो फिर इस गोबर का देशी गाय के पंचगव में डालना या उसकी सौंदर्य प्रसाधन बनाना, कॉस्मेटिक बनाना, उसकी धूपबत्तियां बनाना, उसके बाकी अन्य उपयोग करना, वर्मी कंपोस्ट कंपोस्ट निर्माण करना और दुनिया को बेचना उच्च दामों पर, मुझे लगता है ये भगवान की व्यवस्था के खिलाफ बगावत है और ये आध्यात्म नहीं है, ये नास्तिकता है, पाखंड है. इला नेरुगा नेलकु चेरवलसिनटुवंटि देशी आवु पेड़नो मनमु पंचगव्यंलो भागंगा उपयोगिंचडं, रकरकाल सौंदर्य साधनाल्लो उपयोगिंचडं, वाटितो अगरोत्तुलु तयारु चेयडं, ఇతర రకరకాల పరికరాలు తయారు చేసి వాటిని బజారులో అమ్మడం, ఇవన్నీ కూడా ఆవు పేడ వెనుక భగవంతుని ఉద్దేశానికి విరుద్ధమైనటువంటి పనులు. ఇవన్నీ కూడా భగవంతుడి ఉద్దేశం, భగవంతుడిపై తిరుగుబాటు వంటివే. కాబట్టి ఇవేవీ కూడా నా ఉద్దేశంలో ఆధ్యాత్మికత అనిపించుకోవు. When the local cow excretes the urine, it is fallen on the earth. Why? Because there is a system of the God. Because the local cow urine is having the so many antibodies which create the resistance power in the plant body, in the earth body. Again, there are so many useful minerals in the local cow urine which are useful for the plantation growth and development. And another thing is that there are so many useful hormones in the local cow urine which are responsible for the growth and development of the local of the soil microflora, that means microorganism, and also the root zone of the plant.
సో ఇట్ ఈస్ ద డిజైర్ ఆఫ్ ద గాడ్ ద కౌ యూరిన్ షుడ్ ఫాలన్ ఆన్ ద సర్ఫేస్ ఆఫ్ ద సాయిల్ నాట్ టు బి యూటిలైజ్ ఫర్ ఇండస్ట్రియల్ పర్పస్. అలాగే గోమూత్రం వెనుక భగవంతుడి ఉద్దేశాన్ని అర్థం చేసుకోవడానికి ప్రయత్నిస్తే గోమూత్రం కూడా నేరుగా నేలనే చేరుతుంది. ఈ గోమూత్రంలో ఎన్నో విలువైనటువంటి యాంటీబాడీస్ ప్రతిపిండాలు ఉంటాయి. ఇవి మొక్కకి మొక్కలో అలాగే నేలలో కూడా నేలను సారవంతం చేసి మొక్కలో రోగ నిరోధక శక్తిని పెంచుతాయి. అలాగే ఈ మూత్రంలో ఉండేటువంటి రకరకాల ఖనిజాలు కూడా నేలను సారవంతం చేస్తాయి, మొక్కకు ఉపయోగపడతాయి. అలాగే ఈ మూత్రంలో ఉండేటువంటి హార్మోన్స్ కూడా మొక్క శరీరానికి ఎంతో ఉపయోగపడతాయి. కాబట్టి ఈ మూత్రం కూడా సాగు కోసం ఉపయోగించదగినదే తప్ప ఇతర ప్రయోజనాల కోసం ఉపయోగించదగ్గది కాదు. ఇఫ్ ఇట్ ఇస్ ద డిజైర్ ఆఫ్ ద గాడ్ టు యూటిలైజ్ టు ఫాల్ ఎంటైర్ యూరిన్ ఇన్ ద సాయిల్ అండ్ దెన్ ఆల్సో ఇఫ్ ఎనీబడి విల్ ప్రిపేర్ మ్యానుఫ్యాక్చర్ ద మెడిసిన్స్ అండ్ అదర్ ఇండస్ట్రియల్ ప్రొడక్ట్ ఫ్రమ్ ద కౌ యూరిన్ ఐ థింక్ దాట్ ఇట్ ఈస్ నాట్ ఎ స్పిరిచువలిజం. It is the against the days of the God. It is not a spiritualism. It is a rationalism. Ye pakhand hai, nastikta hai. Ye adhyatma nahi hai. Ye nahi hona chahiye. Ila gomutram purtiga nelaku cheradame, nelaku andadame bhagavantudi uddesham ayi unnapudu atuvanti gomutranto rakarakala aushadhalanu tayaru chese peruto వివిధ ఉత్పత్తులను తయారు చేసే పేరుతో రకరకాల పరిశ్రమల్ని ఏర్పాటు చేసి వాటిని విక్రయించడం అనేటువంటిది అది ఆధ్యాత్మికత అనిపించుకోదు. అది భగవంతుడి ఉద్దేశానికి విరుద్ధంగా పనిచేయడం, మూఢాచారం మాత్రమే అనిపించుకుంటుంది. దేశీ గాయక గోబర్ నిచ్చి గిరతాయ్ భూమి కా అధికార మానవ కానై. దేశీ గాయక గోమూత్ర నిచ్చి గిరతాయ్ భూమి పద గిరతాయ్ భూమి కా అధికార మానవ కానై. లేకిన్ అగర్ పీనే వాళ్ళ బచ్చడా ఉస్కే పాస్ నహీ హై తో దేశీ గాయ కా దూధ భూమి పర్ నహీ గిరతా, పీనే వాళ్ళే బచ్చడే కే ముహ్ మే గిరతా హై. అగర్ బచ్చడా నహీ హై దూధ దూధ నీచే గిరతా హీ నహీ హై. ఇస్కా మత్లబ్ హై భగవాన్ కీ ఇచ్ఛా హై కి దేశీ గాయ కా దూధ కేవల్ బచ్చడే కా హీ అధికార హై, బచ్చడే నే పీనా హై, మానవ కా అధికార నహీ హై. అగర్ బచ్చడా పీనే కే బాద్ బచ్చే కా రహతా హై తో బచ్చోం కో మిల్నా చాహియే, బూఢే ఆద్మీ కో మిల్నా చాహియే, భూమి మే డాల్నే కా అధికార నహీ హై. తో ఫిర్ యే పంచగవ్య క్యూ హై, దశగవ్య క్యూ హై, అగ్నిహోత్ర క్యూ హై, యే సవాల్ హై. ఇలా మనం గమనిస్తే ఆవు పేడపై పూర్తి హక్కు నేలదే, ఆవు మూత్రంపై పూర్తి హక్కు నేలదే. ఇక పాల విషయాన్ని గమనిస్తే పాలు దూడ నోట్లోకి మాత్రమే పడతాయి. అంటే పాల ఆవు పాలపై అధికారం కేవలం ఆ దూడది మాత్రమే. ఒకవేళ దూడ కడుపు నిండా త్రాగినా కూడా పాలు ఇంకా ఇచ్చినట్లయితే ఆ గోవు ఆ పాలపై అధికారం మాత్రమే మనిషికి ఉంటుంది. అంతే, అటువంటి పాలను మనం నేలలో ఉపయోగించడం అన్నటువంటిది సమంజసమైన పని కాదు. కాబట్టి ఆ ప్రక్రియను ఉపయోగించే పంచగవ్య పద్ధతి కూడా సమంజసం కాదు. సో ఓవరాల్ టు యూటిలైజ్ పంచగవ్య దశగవ్య ఇన్ అగ్రికల్చర్ సెక్టర్ ఇట్ నాట్ ఏ స్పిరిచువలిజం, ఇట్ ఈస్ ఏ ర్యాషనలిజం. ఏ ఆధ్యాత్మ నహీ హై. పంచగవ్య ఆర్ దశగవ్య మే దేశీ గాయ కా దూధ గోమూత్ర ఆర్ దహీ ఆర్ ఈ సబ్ ఉపయోగ కర్నే కా యే ఆధ్యాత్మ నహీ హై, యే నాస్తికతా హై, పాఖండ్ హై, క్యూకి ఈశ్వర్ కే వివాస్థా కే ఖిలాఫ్ యే బగావత్ హై. కాబట్టి ఈ గోమయము గోమూత్రము గోక్షీరము గోదధి అలాగే గోఘృతము ఈ పంచగవ్యాలు ఏవైతే ఉన్నాయో ఈ పంచగవ్యము అలాగే దశగవ్యాలు కూడా వీటిని
ఈ వ్యవసాయం పేరుతోటి ఉపయోగించడం అన్నటువంటిది ఈ భగవంతుడి వ్యవస్థకు వ్యతిరేకమైనటువంటిది. అది నాస్తికత, మూఢాచారము అనిపించుకుంటుంది తప్పితే అది ఆధ్యాత్మికత అని ఎన్నటికీ అనిపించుకోదు. ఈ పంచగవ్య దశగవ్యాలను వ్యవసాయానికి ఉపయోగించడం సమంజసం కాదు. Vedic farming is having the third technique that is called Agnihotra. Since thousands of years, every home in India, Agnihotra is utilized to purify the air inside the home. But to utilize Agnihotra in the farming, I think that it is new concept and totally unnatural, because in the nature, there is no any existence of the Agnihotra. వేల సంవత్సరాలుగా ఇక వైదిక వ్యవసాయంలో ఉన్న మూడవ ప్రక్రియ అగ్నిహోత్రం. వేల సంవత్సరాలుగా ఈ అగ్నిహోత్రాన్ని భారతదేశంలో ప్రతి ఇంట్లో ఇంటి వాతావరణాన్ని పవిత్రం చేయడానికి ఈ అగ్నిహోత్రాన్ని ఉపయోగించుకుంటారు. అయితే ఇంట్లో ఉన్నటువంటి ఈ ప్రతికూల తరంగాలను తొలగించడానికి ఉపయోగించే ఈ అగ్నిహోత్రాన్ని పొలంలో ఉపయోగించడం అన్నటువంటిది పూర్తిగా అసహజం. ఎందుకంటే అక్కడ ప్రతికూలతను తొలగించడానికి అగ్నిహోత్రం ఉపయోగించవలసి వస్తే ప్రకృతి సహజంగా అది ఉండేది, కానీ సహజ సిద్ధంగా అది లేదు. కాబట్టి ఇది ప్రకృతి విరుద్ధమైనటువంటి వ్యవస్థ. खेतों में अग्निहोत्रा जलाते हैं तो संविदा के लिए जो डालियां चाहिए, बेंचेस चाहिए किसी पेड़ पौधों पे, क्या ये पर्यावरण को बढ़ाना है या नुकसान करना है, इसकी भी जांच होनी चाहिए. ఒకవేళ వ్యవసాయం కోసం పొలంలో అగ్నిహోత్రాన్ని ఉపయోగించేటట్లయితే మరి ఆ అగ్నిహోత్రంలో సమిధలుగా వాడే ఈ రకరకాల కొమ్మలు, చిన్న చిన్న చెట్ల రెమ్మలు ఇవేవైతే ఉంటాయో వీటిని అగ్నిహోత్రం కోసం ఉపయోగించడం అనేటువంటిది ప్రకృతికి అనుకూలమా ప్రతికూలమా అన్న విషయాన్ని కూడా మనం ఆలోచించాలి. 1 square feet leaf surface area of any plant, 1 square feet leaf surface area of any plant by means of the photosynthesis process absorb the carbon dioxide from the atmosphere and manufacture the food. That means every plant, every leaf is responsible for reducing the carbon dioxide content from the atmosphere. If the atmosphere is having 300 ppm carbon dioxide in the atmosphere, that is the natural limit of the carbon dioxide in the atmosphere. But by means of the global warming, industries, chemical farming and organic farming are emitting huge quantity of the carbon dioxide in the atmosphere, and as a result the global warming and climate change, we are facing so many problems. That means it is the duty of the nation, it is the duty of the farmer to reduce the content of the carbon dioxide from the atmosphere. And because of the industries and chemical and organic farming, the carbon level in the atmosphere is increased up to 500 ppm. That means we have to reduce the carbon content, and only way to reduce the carbon content, that is the use, green use of the plant. That means we have to raise the forest, not cut down the forest. For Samhita, we have cut down the forest and we are going to Agnihotra. I think that it is a great danger for the future generation. We are not going to decrease the global warming. We are giving the support to the global warming by means of this Agnihotra technology. Oka mokka yokka aakulu, oka chadarapu adugu vaishalyam kaliginatuvanti mokka aaku, pratiroju kuda కిరణజన్య సంయోగ క్రియ ద్వారా అలాగే వాతావరణంలోని కార్బన్ డైఆక్సైడ్ ని తీసుకోవడం ద్వారా ఎంతో ఆహారాన్ని ఉత్పత్తి చేస్తుంది. అయితే
వాతావరణంలో సహజమైనటువంటి స్థాయి కార్బన్ డైఆక్సైడ్ ఉండవలసినది 300 ppm. అయితే ఈ భూతాపం పెరగడం వల్ల ఈ పారిశ్రామికీకరణ అలాగే వ్యవసాయ పద్ధతుల్లో సేంద్రీయ వ్యవసాయము రసాయన వ్యవసాయాల వల్ల వాతావరణంలో ఈ కార్బన్ డైఆక్సైడ్ పరిమాణం పెరిగి దాదాపు 500 ppm వరకు కూడా చేరింది. దీనితో భూతాపం కూడా పెరుగుతూ ఉంది. మరి వాతావరణంలోని ఈ కార్బన్ డైఆక్సైడ్ను తగ్గించగలదు అంటే ఆ పని చేయగలిగేది కేవలం చెట్లు మాత్రమే. ఎందుకంటే అవి ఆ కార్బన్ డైఆక్సైడ్ను గ్రహించి ఆహారాన్ని ఉత్పత్తి చేస్తాయి కాబట్టి. అటువంటి పరిస్థితుల్లో ఈ చెట్ల ఆకులను మనము తెంపివేసి, అటువంటి చెట్ల కొమ్మలను మనం తెంపివేసి అగ్నిహోత్రం పేరుతో ఉపయోగించడం అన్నటువంటిది, అది ఈ భూతాపం పెరగడానికి మనం కారణమవుతున్నామా లేదు భూతాపం తగ్గించడానికి మనం కారణమవుతున్నామా అని మనం ఆలోచించాలి. కాబట్టి ఈ మొక్కల్ని తెంచి అగ్నిహోత్రం పేరుతో మనము భూతాపం పెరగడానికి కారణం కాకూడదు. అగర్ హవా మే కార్బన్ డైఆక్సైడ్ కా వాయు కా ప్రమాణ 300 ppm అనే 10 lakh హిస్సో మే 300 హిస్సే హై తో యే నార్మల్ లిమిట్ హై, యే సామాన్య లిమిట్ హై జిస్మే ప్రకాశ సంశ్లేషణ క్రియా బహుత్ అచ్చి తరహ సే చల్తీ హై ఔర్ పౌధే అప్నా ఖానా అచ్చి తరహ సే పకాతే హై. లేకిన్ జిస్ తేజ్ గతి సే యే గ్రీన్ హౌస్ గ్యాసెస్ హరిత గ్రహ వాయు హమ్ ఉద్యోగో కే మాధ్యమ సే సజీవ ఖేతీ కే మాధ్యమ సే రాసాయనిక ఖేతీ కే మాధ్యమ సే సేంద్రీయ వ్యవసాయ కే మాధ్యమ సే కార్బన్ కా ఉత్సర్జన కర రహే హై జిస్సే హవా మే 500 ppm తక్ కార్బన్ డైఆక్సైడ్ బఢ్ గయా హై జిస్కే పరిణామ స్వరూప్ యే వాయుమండల్ కా తాపమాన్ బఢ్ గయా హై జిస్కో హమ్ గ్లోబల్ వార్మింగ్ కహతే ఔర్ ఇస్కే విఘాతక్ వినాశక్ పరిణామ హమ్ భుగత్ రహే హై క్లైమేట్ చేంజ్ కే మాధ్యమ సే వాయుమండల్ మే హోనే వాలే బదలావ్ కే మాధ్యమ సే. ఇస్కా మతలబ్ హై హమారా దాయిత్వ బన్తా హై కి యే కార్బన్ డైఆక్సైడ్ కా ప్రమాణ జో ప్రతిశత్ బఢ్ రహా హై ఉస్కో ఘటానా హై ఔర్ ఘటానే కా కామ్ సబ్సే మహత్వపూర్ణ కామ్ హరే పత్తే కర్తే హై ఆప్నే పేడ్ పౌధో కే డాలియా కర్తే హై పేడ్ పౌధే కర్తే హై. ఇలా వాతావరణంలో సగటున ఉండవలసినటువంటి కార్బన్ డైఆక్సైడ్ మోతాదు 1,000,000 కు 300 వంతులు అంటే 10 lakh వంతుల్లో 300 వంతుల వంతు మాత్రమే, 300 భాగాలు మాత్రమే కార్బన్ డైఆక్సైడ్ ఉండాలి. అయితే ఈ పరిశ్రమల వల్ల, ఈ రసాయన సేంద్రీయ వ్యవసాయాల వల్ల ఇది ఈ మోతాదు 500ను చేరుకోవడంతో ఈ హరిత గృహ వాయువులు పెరిగిపోయి భూతాపం పెరిగిపోయి మనము ప్రళయం ముంగిట మనం ఉన్నటువంటి ప్రస్తుత పరిస్థితుల్లో వాతావరణంలోని ఈ కార్బన్ డైఆక్సైడ్ని తగ్గించడం మనందరి సమిష్టి బాధ్యత. ఈ బాధ్యతను మనము నెరవేర్చాలి అంటే కార్బన్ డైఆక్సైడ్ను తగ్గించగలిగేది కేవలం వృక్షాల ఆకులు మాత్రమే. కాబట్టి ఈ వృక్షాలను, వాటి ఆకులను, కొమ్మలను మనము వేరే అనవసరమైనటువంటి పద్ధతుల కోసం వాటిని ఖండించడం మన బాధ్యత రాహిత్యం అనిపించుకుంటుంది. ఏక్ వర్గ ఫీట్ పత్తా హరా పత్తా 1 square feet లీఫ్ సర్ఫేస్ ఏరియా ఆఫ్ ద గ్రీన్ లీఫ్ ఏక్ దిన్ మే హవా సే కార్బన్ డైఆక్సైడ్ కో సోక్తా హై ఔర్ ఖానా నిర్మాణ కర్తా హై. ఇస్కా మత్లబ్ హై అగర్ హవా మే సే కార్బన్ డైఆక్సైడ్ కో ఘటానా హై తో హరా పత్తా జిందా రహనా చాహియే ఉస్కో కాట్నా నహీ చాహియే. హమారే పేడ్ పౌధే పర్ జితనే హరే పత్తే జ్యాదా హోంగే ఉత్నీ జ్యాదా మాత్రా మే హమ్ యే కార్బన్ డైఆక్సైడ్ కా ప్రతిశత్ ఘటా సక్తే ఔర్ గ్లోబల్ వార్మింగ్ కో భీ ఘటా సక్తే. ఒక చదరపు అడుగు వైశాల్యం కలిగినటువంటి ఆకుపచ్చటి ఆకు, ఆకుపచ్చగా ఉండేటువంటి ఆకు వాతావరణం నుంచి కార్బన్ డైఆక్సైడ్ ని పీల్చుకుని శోషింపజేసుకుని ఆహార పదార్థాన్ని తయారు చేస్తుంది.
కాబట్టి వాతావరణంలో ఉన్నటువంటి ఈ కార్బన్ డైఆక్సైడ్ ని తగ్గించాలి అంటే ఈ ఆకులు సజీవంగా ఉండి సక్రియంగా ఉండాలి. అలా ఉండాలి అంటే మనము ఈ ఆకులను, ఆ ఆకులను కలిగినటువంటి కొమ్మల్ని మనము ఏమాత్రం ఖండించకుండా ఉన్నప్పుడు అవి వాతావరణంలోని కార్బన్ డైఆక్సైడ్ ని ఉపయోగించుకుని ఒక చెట్టు ఎంత ఎక్కువ ఆకుపచ్చటి ఆకులను కలిగి ఉంటే అంత ఎక్కువగా అది వాతావరణం నుంచి కార్బన్ డైఆక్సైడ్ ని తీసుకుంటుంది, అంత ఎక్కువగా ఆహార పదార్థాన్ని తయారు చేయగలుగుతుంది. అగర్ ఈశ్వర్కి వ్యవస్థకు సురక్షిత హై, అగర్ గ్లోబల్ వార్మింగ్ ఉస్కా వినాశ కర్రా హై, తో హమారా ఆధ్యాత్మిక దాయిత్వ బన్తా హై కి గ్లోబల్ వార్మింగ్ కో ఘటాయే. గ్లోబల్ వార్మింగ్ ఘటానే కా కామ్ పేడ్ పౌధే కర్తే హై, తో పేడ్ పౌధే లగానా హై, పేడ్ పౌధోం కో బడానా హై, కాట్నా నహీ హై. అగర్ అగ్నిహోత్రా మే సంహితా కే లియే హమ్ పేడ్ పౌధే కాట్తే హై తో యే ఆధ్యాత్మ నహీ హో సక్తా, భగవాన్ కే ఖిలాఫ్ బగావత్ హై, యే పాఖండ్ హో సక్తా హై, నాస్తికత హో సక్తి. భగవంతుడి వ్యవస్థ సక్రమంగా కొనసాగాలి అంటే దానికి విఘాతాన్ని కలిగిస్తున్నది ఈ పెరుగుతున్నటువంటి భూతాపం. కాబట్టి భగవంతుడి వ్యవస్థకు ఇది చేటు కలిగిస్తూ ఉంది కాబట్టి పెరుగుతున్న భూతాపం. ఈ పెరుగుతున్న భూతాపాన్ని తగ్గించడం మనందరి యొక్క ఆధ్యాత్మిక బాధ్యత. ఈ పెరుగుతున్న భూతాపాన్ని తగ్గించాలి అంటే మనము సాధ్యమైనన్ని ఎక్కువగా చెట్లను నాటాలి తప్ప ఉన్న చెట్లను నరకడం, ఈ అగ్నిహోత్రం వంటి వాటి కోసం చేయడం అనేటువంటిది ఏమాత్రం సమంజసం కాదు. జప్ ఋషి మునియోనే హజారో సాల్ పహలే అగ్నిహోత్రా కా నియోజన్ కియా, ఉస్ సమయ సారే భారతవర్ష మే ఘనే జంగల్ తే, ఏ పురా దండకారణ్య థా, మానవీ బస్తియా కమ్ థీ, ప్రాకృతిక సంసాధన విపుల్ థే, ఉస్ సమయ అగ్నిహోత్రా కా వికాస్ వో ఠీక్ థా, లేకిన్ ఆజ్ జంగల్ కట్ గయే హై, పర్యావరణ బిగాడ్ గయా హై, పురా వినాశ ఖడా హై సామ్నే, ఉస్ సమయ హమారా దాయిత్వ బన్తా హై కి జంగల్ కో దోబారా ఖడా కరే, జంగల్ కో కాటే మత్. అగర్ అగ్నిహోత్రా జంగల్ కో నుక్సాన్ కర్తా హై, తో ముజే లగ్తా హై ఇస్ పర్ భీ పునర్విచార్ హోనా చాహియే కి అగర్ ఇస్కో ఆగే బఢానా హై యా ఉస్కో బంద్ కర్నా హై. వేల సంవత్సరాల క్రితం మన దేశంలో ఋషులు ఈ అగ్నిహోత్రాన్ని ప్రోత్సహించిన కాలంలో మన దేశమంతా కూడా దట్టమైన అడవులతో నిండి ఉండేది. అప్పుడు ఆవాసయోగ్యమైనటువంటి ప్రాంతాలు తక్కువగా ఉండేవి. అటువంటి సందర్భాల్లో మనము ఆ చెట్లను ఈ అగ్నిహోత్రం కోసం ఉపయోగించి భగవంతుడికి సమర్పించడం లాంటివి చేయడం సమంజసం అనిపించుకునేది. కానీ ప్రస్తుతం అడవులన్నీ కూడా నరికివేయబడ్డాయి, వాతావరణం పర్యావరణానికి తీవ్రమైనటువంటి విఘాతం ఏర్పడింది. మనము మరింత ఎక్కువ సంఖ్యలో చెట్లను పెంచవలసినటువంటి ప్రస్తుత తరుణంలో ఉన్న చెట్లను ఈ అగ్నిహోత్రం కోసం నరకడం అన్నటువంటిది ఎంతవరకు సమంజసం? మరి ఇటువంటి పరిస్థితుల్లో మనం అగ్నిహోత్రాన్ని కొనసాగించడం ఈ వ్యవసాయం కోసం అనేది ఎంతవరకు సమంజసం అన్న విషయంలో మనం పునరాలోచించవలసినటువంటి సమయం ఆసనమైంది. ఏ అగ్నిహోత్ర జలాయా ఖేత్ కే బీచ్ మే, ఇన్ ద మిడిల్ ఆఫ్ ద ఫార్మ్ వీ హావ్ స్టార్టెడ్ అగ్నిహోత్ర. అశుద్ధ హవాయి అగ్నిహోత్ర మే శుద్ధ హుయి చలి గయి, అశుద్ధ హవాయి శుద్ధ హుయి చలి గయి, అశుద్ధ హవాయి శుద్ధ హుయి చలి గయి. 24 ఘంటే అశుద్ధ హవా ఆయేగి, 24 ఘంటే నికల్ జాయేగి, వహీ 24 ఘంటే అగ్నిహోత్ర జలాతా హీ రహేంగే, కిసాన్ కో దూసరి కామ హీ నహీ హై, కేవల్ అగ్నిహోత్ర హీ జలానా హై. యే క్యా బాత్ హై, క్యా బాత్ హై, క్యా హో రహా హై హిందుస్తాన్ మే, క్యా హో రహా హై. ఈ అగ్నిహోత్రం వల్ల నిజానికి ఇంట్లో వాయువు పవిత్రమవుతుంది, వాయుమండలం పరిశుద్ధమవుతుందని తెలుసుకున్నాం. అదే పొలం మధ్యలో అగ్నిహోత్రాన్ని మనం వెలిగించినట్లయితే అది గాలి వస్తూ ఉంటుంది, ఈ అగ్నిహోత్రం ఆ వాయువును శుద్ధి చేస్తుంది, ఆ శుద్ధి అయినటువంటి వాయువు వెళ్ళిపోతుంది, అది వెళ్ళిపోగానే మళ్ళీ దాని స్థానంలో మళ్ళీ దూషితమైనటువంటి కలుషితమైన వాయువు వస్తుంది, అది శుద్ధి అయి అది కూడా వెళ్ళిపోతుంది.
ఇలా దూషితమైన వాయువు నిరంతరం వస్తూనే ఉంటుంది అంటే దానిని శుద్ధి చేయడానికి 24 గంటలు కూడా రైతు మరో పని పెట్టుకోకుండా కేవలం అగ్నిహోత్రం దగ్గరే కూర్చోవలసి ఉంటుంది. కాబట్టి ఇది వ్యవసాయానికి ఏమాత్రం అనుకూలమైనటువంటి విధానం కాదు. మ్యాక్సిమం నేచురోపాథిక్ సెంటర్స్ ఆర్ ఎగ్జిస్టెడ్ ఇన్ ద డెన్స్ ఫారెస్ట్. మ్యాక్సిమం నేచురోపాథీ సెంటర్స్ ఆర్ ఎగ్జిస్టెడ్ ఇన్ ద డెన్స్ ఫారెస్ట్. జంగల్ మే స్వాస్థ్య లాభ కే లియే హమ్ హర్దమ్ జాతే హై, వహాన్ ప్రాకృతిక చికిత్సా కేంద్ర హోతే హై. లోక్ స్వాస్థ్య లాభ కే లియే జంగల్ మే క్యూ జాతే, వహాన్ తో అగ్నిహోత్రా నహీ హై, క్యూ జాతే హై? ఇస్కా మత్లబ్ హై జంగల్ మే స్వచ్ఛ హవా మిల్తీ హై, ప్రదూషణ ముక్త హవా మిల్తే హై, ఇస్లియే వహాన్ జాతే హై. అగర్ జంగల్ మే అగ్నిహోత్రా నహీ హై, వహాన్ కీ శుద్ధ హవా కైసే బన్ గయీ? అగర్ అగ్నిహోత్రా హోతా తో శుద్ధ బన్తీ, లేకిన్ అగ్నిహోత్రా నహీ తో భీ శుద్ధ హై. ఇస్కా మత్లబ్ హై అగర్ హవా కా శుద్ధ కర్నా హై, అగ్నిహోత్రా కీ ఆవశ్యక్తా నహీ హై. హవా కో శుద్ధ కర్నే కా కామ్ హవా కర్తీ హై, శుద్ధ హవా కర్తీ హై, పొల్యూషన్ ఫ్రీ ఎయిర్ కర్తీ హై, జో జంగల్ మే హోతీ హై. ఇస్కా మత్లబ్ హై యే పొల్యూషన్ ఘటానే కా కామ్ పౌధే కర్తే హై, పొల్యూషన్ ఘటానే కా కామ్ పేడ్ పౌధే కర్తే హై. మేరే కితాబో మే దియా హై कौन सा पेड़ कितना पोल्यूटन सोख लेता है, कितना हवा का शुद्धिकरण करता है. साइंटिफिकली आई हैव गिवन माय बुक्स. इसका मतलब है अगर हवा को शुद्ध करना है अग्निहोत्रा लगाने की आवश्यकता नहीं. क्या लगाना चाहिए? पेड़ पौधे लगाना चाहिए, जंगल खड़े करने चाहिए, तब कहीं हवा शुद्ध होगी, अग्निहोत्रा से नहीं होगी. ये तो पाखंड है, नास्तिकता है. మనం గమనిస్తే చాలా వరకు ప్రకృతి చికిత్సాలయాల్ని అడవుల్లో ఏర్పాటు చేస్తూ ఉంటారు. ఎందుకంటే అడవుల్లో వాయువు, గాలి పరిశుద్ధమై ఉంటుంది. పరిశుద్ధమైనటువంటి వాయువే చికిత్సకు ఉపయోగపడుతుంది. కాబట్టి చికిత్సా కేంద్రాలని, ప్రకృతి చికిత్సా కేంద్రాలని అడవుల్లో స్థాపిస్తూ ఉంటారు. మరి అడవుల్లో ఉన్నటువంటి వాయువును శుద్ధి చేస్తున్నది ఎవరు? కేవలం అగ్నిహోత్రం మాత్రమే వాయువును శుద్ధి చేయగలదు అంటే మరి అక్కడ అగ్నిహోత్రం అన్నది మనకు కనిపించదు. కానీ శుద్ధమైన వాయువు మాత్రం అక్కడే ఉంది. ఎందుకు అంటే వాయువును, దూషితమైన కలుషితమైన వాయువును శుద్ధి చేసేది పవిత్రమైన వాయువు మాత్రమే. ఈ పవిత్రమైనటువంటి వాయువును అందించేవి చెట్లు, మొక్కలు. కాబట్టి మనము వాయువును పవిత్రం చేయాలి అంటే ఆ చెట్లను, మొక్కలను నాటాలి తప్ప వాటిని నరకకూడదు. ఏ ఏ మొక్క ఎంతెంత మోతాదులో ఈ కలుషితమైన వాయువును శుద్ధి చేస్తుంది అన్న విషయాన్ని నేను నా పుస్తకాల్లో స్పష్టంగా తెలియజేయడం జరిగింది. కాబట్టి ఈ వాయువును శుద్ధి చేయడానికి మనము మొక్కలను, చెట్లను నాటడమే పరిష్కారం. కానీ ఈ అగ్నిహోత్రం ద్వారా వాయువు శుద్ధి కావడం అన్న చేసే ప్రక్రియ కోసం మనం ప్రయత్నించకూడదు.